여러분 다시 돌아왔습니다. 1편, 2편 할게요. 됐죠? 제가 막 도티님처럼 막 20분 막 찍고 그러면은 막 뭐 유튜브에서 안 된다고 하더라고요. 저만 계정이 있는데 뭐 안 된다고 해가지고 5분씩 나눠서 하겠습니다. 그러면 되게 많이 나올 텐데 영상이 안 사. 어? 와, 나 진짜 포켓볼 뭐지? 샵 여긴가 혹시? 누가 욕을 하고 그러니까 모질한 사람들이 욕하던데. 근데 욕이 아닐 수도 있어. 장난으로 했을 수도. 오, 나 갑자기 왜 이렇게 잘해? 자만하면 안 돼. 자만하면 못해. 자만하지 마! 죄송해요. 와, 나 진짜 근데 왜 스킨이 사라졌니? 내가 여기를 어떻게 하는데? 근데 이 코인은 뭐 어떻게 하는 건가? 진짜 돈으로 사는 건가? 삐용, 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 삐용. 조심한 플레이. 응? 조심한. 저기 바로 데릴 수 있지가 않을까? 여러분, 제가 멈춘 이유가 동생이 왔어요. 그래갖고 게스트? 아직도 나한테 게스트 시절이 있었지만. 응? 배 타고 가고 싶다. 응? 빨리 깨고 싶다. 이면 약간 쉬운 것 같은데. 스테이지 7. 몇 스테이지까지 있지? 소심한 플레이. 소심한 플레이. 저기로 갈 수 있지 않을까? 한 번에 갈 수 있는 거잖아. 에이, 그래도 정당하게 해야죠. 제가 여기까지 욕심이 나는데. 욕심이 나. 걔 욕심 안 부릴걸. 하긴 이렇게 되게 만들었겠습니까? 내가 바보. 오! 이렇게 뛰어내. 말이야! 어이? 야, 체크포인트를 드디어 밟았. 소심한 플레이, 소심 플레이. 이렇게 많아? 하루 만에 못 깰 것 같은데. 동생이 곧 나갈 거예요. 이 로블록스는 뭔가 될 것 같은데 안 된단 말이야. 꼼수가. 이런 사람 꼭 있어. 약간 얍삽한 사람들. 에이, 밟아.
얍시라. 뭐야, 파라가 다였다고 지금 뭐? 다 이 사람 때문에 이 사람. 6520 이씨. 조심한 플레이. 자, 침착해. 아우, 난 늘 거야. 침착해, 김나문. 침착해. 오! 내가 제일 싫어하는 맵이네. 이런 거 내가 진짜 싫어하지. 이거 좀 높일까요? 저 사람 따라다녀. 좋았는데. 자, 2부 마치도록 하죠.